বারো গিরিগিথানি, নেটওয়ার্ক প্রবলেমর কারণে আমি পার্ট 1, পার্ট 2 লাইভহান করানিত বাধ্য অইলাং। এবাকা গিরকর এলার ভক্তিমূলক এলা উহান বারো নুয়া করে আরম্ভ করতাঙাই। মরে বেশি সাউন্ড হবার তা, বিদ্যা দি। খাতা নাই, তুই মুখহান দেখবা। সময়। নিয়াম নং লাগি না। রাধে মি তর খৌরাঙে, রাধে মি তর খৌরাঙে, যমুনার পারে, তমালর ডেলে, বাঁশির সুরলো মি ডাহুরি তর মিঙে, রাধে মি তর খৌরাঙে। রাধে মি তর খৌরাঙে, যমুনার পারে, তমালর ডেলে, বাঁশির সুরলো মি ডাহুরি তর মিঙে, রাধে মি তর খৌরাঙে। খুন্তা ডরে ডরে, ঝনঝন নুপুরর রোল। তেরা ঘুমতা ডরে ডরে, মোরে ময়ূর চূড়া, ব্রজর পথে বেড়া, তাপইলুতা তর মুঙে। ও, ইয়ারো এরনে মোর রাধে। ইয়ারো এরনে মোর রাধে। আঙ্কর ময়ূররে, কুকিল ভ্রমরারে, জপিয়া থাউরি তর নাঙ মি অন্তরে, রাধে মি তর খৌরাঙে। রাধে মি তর খৌরাঙে, যমুনার পারে, তমালর ডেলে, বাঁশির সুরলো মি ডাহুরি তর মিঙে, রাধে মি তর খৌরাঙে। దని গা রে গা রে গা রে সা রে গা রে মা নি, পা নি পা নি মা দা পা মা গা রে নি দা পা মা গা নি গা রে গা রে গা। বানারাহিতা খুরুম চানে, থইলু মি তর অভিমানে। বানারাহিতা খুরুম চানে, থইলু মি তর অভিমানে। উজার যমুনা দেহিয়া তর কান্না, পাহিয়া পড়িয়া থাইলাহিন। ও, রাধে চা মি তর মুঙে। রাধে চা মি তর মুঙে, এ নিদুর বনে তর কারণে, সখে বাসাসি নাসানিত পারে, রাধে মি তর খৌরাঙে। ওই, ফাত্র, লাইটা। বৈষ্ণব গিরিগিথানি, এলার আসরগ নিয়ামপারা জমসে, আমারতাও খানি ব্রজের পথে কঠিন মাটি বুলিয়া মাত্তারা আর হাইহান আছে। কিয়া বুললে রাধারানীয়ে কৃষ্ণ পেইতে যেসাদে নিয়ামপারা হিনপাসিলি সাদে আমিও ব্রজের পথে কঠিন মাটি, যত কঠিন অইলেও আমি এরে কুরা নাগো। তাই আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর কেন্দ্রীয় কমিটির সাধারণ সম্পাদক ডক্টর বিষ্ণুপ্রসাদ সিংহ শিলচরত্ত অতি সুন্দর বুলের। আমার মনীন্দ্র সিংহ বুরুঙ্গা, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আসাম স্টেট কমিটির জেনারেল সেক্রেটারি। আর বুদ্ধদা আমার বারোমুনিত্ত চার, ডিমাপুরেত্ত বীণা অনুষা, আমার মোর ছাত্রীগ পিঙ্কি বুরুঙ্গাত্ত চেইরি, অতি হারৌ শশীকার জিলক। কতি হাবিয়ানে হারৌ হারৌ অইয়া চেইতারা হান্তে। আমি যত ব্রজের পথে কঠিন মাটি অইলেও, আমি বাপহান্তে রাধা কুড়া নাগই, আরাক এলাহান প্রস্তুত করিয়ার বৈষ্ণব গিরি গিথানি। সৌহিন না পেইবাং। ভক্তিমূলক খান দিতেই গো দাদা। রাধা কৃষ্ণের ভক্তির জগতে দাদারে আমি চৈতন্য ভাগবত সংঘত বরইলাং। এলাতা গিরকর নিজস্ব লেখা, নিজে সুর দেহেতা, নিজে হাবিতা করেহেতা। গতিকে এহান অতি প্রশংসনীয়। বংশী অটে মুকসি, মুরে ময়ূর চূড়া। আতে বংশী অটে মুকসি, মুরে ময়ূর চূড়া। ব্রজধামে বুঝিব। আতে বংশী অটে মুকসি, মুরে ময়ূর চূড়া। অপরূপ মাতকে থক মায়া, ব্রজধামে বুঝিল বরা। শ্যাম কালার গোকুল মালে, হারৌয়ে নাচতারা, হায় নাচতারা। যশোদা ঠৈরি উপনীত নারীরি, যদুমণির যাদুত পাখেরি। যশোদা ঠৈরি উপনীত নারীরি, যদুমণির যাদুত পাখেরি। ঠৈসক পালিল আর তৌরিত, নিকুলে নারতারা আর নারতারা। অপরূপ মাতকে থক মায়া, ব্রজধামে বুঝিল বরা। আতে বংশী অটে মুকসি, মুরে ময়ূর চূড়া। বনর পাহিয়া কলি, কালার মাথি কেসি, চরণ দর্শন বামাই নমেসি। বনর পাহিয়া কলি, কালার মাথি কেসি, চরণ দর্শন বামাই নমেসি। সৈনায়া যমুনাত আইতই, ময়ূরে পাকশাল করিয়া বুলতারা। অপরূপ মাতকে থক মায়া, ব্রজধামে বুঝিল বরা। আতে বংশী অটে মুকসি, মুরে ময়ূর চূড়া। অপরূপ মাতকে থক মায়া, ব্রজধামে বুঝিল বরা। আতে বংশী অটে মুকসি, মুরে ময়ূর চূড়া। আরাক আহান দে, আধুনিক এলা। না, ওইগাতে না, মানুতে শ্রোতাতে হবে, আরাকউ বুলতারা তাতে, কিন্তু হাবি কমেন্ট দেইহার নাই। না। হাতে গিরকরাংতো আমি গীতিস্বামীর এলা হুনলাং, ভক্তিমূলক হুনলাং, আধুনিক এলা খানি নাইলে তে কোনাক সৌ আকতাও আসি নাই। তানু আধুনিক এলা আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারর আধুনিক এলা আহান দুহান হুনিয়া লম করতাঙাই। আধুনিক। আধুনিক এলা আমার সমাজর এ মহান লেখক এগো, আজি তা নিজে সুর দেছে, নিজে এলা লেখেছে, নিজে প্রচেষ্টা করের। আমার বাংলাদেশের আমার প্রসন্ন কুমার সিংহ গিরক, দাদা গিরকরে সাদরাং ভক্তি কাত করিয়ার আমি আজিকার প্রোগ্রামে এনার দাদা গিরকরে পেইলাং। মোর পুন্নিং নুংশির এলা আজি হুনেতু, মোর পুন্নিং নুংশির এলা আজি হুনেতু। হুপুনে টেপাঙে, খরিতর খৌরাঙে, কিসাদে মি মাতং। মোর পুন্নিং নুংশির এলা আজি হুনেতু, মোর পুন্নিং নুংশির এলা আজি হুনেতু। পাহুরিয়াও মি চেইলু, দ্বিগুণ হেন খামকরলু, কুতুর বাসে তো, মোর পুন্নিং নুংশির এলা আজি হুনেতু, মোর পুন্নিং নুংশির এলা আজি হুনেতু। তোর আশায় আসু, হাবি আশা নিংসিং করানি। ও, ওই পরাণ খাংকরলু, হিনর দফুরলু, আর কতি খাংকরতৌ। আজি হুনেতৌ, মোর পুন্নিং নুংশির এলা আজি হুনেতৌ। হুপুনে টেপাঙে, খরিতর খৌরাঙে, কিসাদে মি মাতং। মোর গিরিগিথানি, মি এলা দিলু, হাব্বিত হুনেইলু, কিন্তু এরে চমৎকারী য়ারি আহান মি মাতানি মনাউরি হান এহান, যে হুদ্দা আমার হিন্দিত কথা আহান আহেতা, पहले rock and roll, फिर आया ट्विस्ट, फिर आया डिस्को, अब ब्रेक डांस। এ চার প্রকার এলার গজে ক্যাবারেট এলা পেয়া আমার ইমার ঠারলো পারের, গজলও পারের, মি গড়িয়া দেহা দেসু। আজি মি চিঠিহান লিখেসু, গুলজার বুলতারা রাইটার উগরে, তারপরে মৌসুম ফিল্মর যেহান লিখেছে, ও গজল উহান মি আমার ঠারে মি গড়া দিয়া আহিলু। উতারে উহান দিয়া লমকরিক। হানতে, গিরিগিথানি। নেটর ডিস্টার্ব দের হানতে, আরাক গজলহান মি যদি কোনো আগই, এবারে সাউন্ড সিস্টেম ছাড়া আমার এলা, তাতে সাউন্ড মিউজিকর এলা। আমার রাজর এলা বা নৃত্য এলাও তার মধ্যে তে ডাকা অয় করতাল আহানে চলে পারের। মোর তা চলের তা টিম ওয়ার্ক আহান লাগের। ডাঙর ডাঙর ইলেকট্রনিক্স আইটেম লাগের। উপেইতে হুনানি নুঙেইঅর। হানতে মশালা না দিয়া তি মোরে এরা হৌরা দিয়া দে বুললে তো হানতে নার। বলগ না দিয়া ফুটবল খেলিয়া দে বুললে উহানও নাই তুই। হানতে আমারে তাতে এ মি দৌরি টাইপ এহানর লার তারে মাত্রা তা রোমান্টিক এলা। বা প্রভুরতা বুলিয়া যেতা দিলু, উতা তো রোমান্টিক এ জব বুঝেছে, ইনস্ট্রুমেন্টালিস্ট এলা। উতাত ফাই করিল কোনো আহান নেই, খানি পারারা দিলেই উল্টা পাল্টি অর এলা। হানতে উতা যদি নিচ্চকে কোনো ব্যক্তি আগই আমার এতাই হুনিক, আমি সময় আহান এনজয়মেন্ট করিক বা প্রভুর এলাও আমার ঠারে সাধো পারল বুলিয়া মনেইলে ডক্টর মানস সিংহ গিরকরাং আংকরলে মোর নম্বরগো পেইতাঙাই, মি পুরা গ্রুপ ফারলো সাউন্ড সিস্টেম লাগা ফৌতো ওপি। ঠিক আছে। আরে গজল এলাহান ইনস্ট্রুমেন্ট না। কথা দিয়া, হুনাইলে মাহিতে। ঔহান মি উইদাউট ইনস্ট্রুমেন্টে মি গজল আহান হুনাউরি। হানতে এবাকা মি দায়িত্বে আসু, হানতে হুনুইয়া দিয়া নাতলে হাবিয়ানে মোরে মাত্তাই। এহানতে মি দেহুয়া দেহুয়া না দিয়া খানা হান পারাই। না, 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 না। পদ আ দিয়া লম করিক। গজল পদ আ দিয়া লম করিক। গিরিগিথানি। নাই। গিরিগিথানি। ভূপেন্দ্র সিং বুলিয়া গায়ক, ফেমাস গজল গায়ক আগ আছিল। গুলজার গিরকে লিখেছিল, কবি গুলজারে লিখেছিল, এলাহান আহিলতা। दिल ढूंढता है फिर वही फुर्सत के रात दिन, दिल ढूंढता है। হানতে তাতে গজল, আমার ঠারুনি না, কিসা নাই তুই তা সিং বুলিয়াতে, গিরিগিথানি, চেইতা। आपका सामने। গিথানি, ঔরে গজল যেহান মি মাতেছিলু, ঔ গজল লিখেছেতা, ঔ ভূপেন্দ্র সিংহর এলাহানর গজল লিখেছেতা ইলতাই গুলজার গিরকে, উগরে মি চিঠি আহান লিখে আমার ঠার এহান দিয়া পেঠাইলু, তা কিহান সিগনাল দের। কিন্তু খানিক করে, গিরিগিথানি বিচার করে দিবাং, হিন্দিহানাত্ত আমার ইমার ঠারহান কম অহান না হবাসেহান। এরে শুনে দিবাং। মুখ ছিল মাতে তাবিয়া। মোবাইল আছে। মুখ ছিল মাতে তাবিয়ানে মলয়া পবনে, মুখ ছিল মাতে তাবিয়ানে মলয়া পবনে। আহের মিঙাল সাদৈত জাত জাত ফুল বনবা। চা বহে। আরম্ভ কর। বৈষ্ণব গিরিগিথানি, আমি প্রোগ্রাম এহান কত চেষ্টা করিয়া নেটওয়ার্ক নিয়াম প্রবলেম অইল হানতে। 2 মিনিট পরে পরে বন্ধ হানতে গিরিগিথানি। আমি অন্য দিন আহান, কিয়া বুল্লে, মোর এলা তাতে হাবিও হারপেইলে যান্ত্রিক এলা, তারা তা ডাক করতানা হাল লইও সেলা না গো। এতাতে বহুত খুঁটিনাটি থার এলা। সঙ্গীত প্রধান এলা। আমি এবাকা গজল উসাদে থৌ করিয়াও না। আমি এবাকা নেট প্রবলেম আর অতিরিক্ত সাহান্তে আমি ফিল্ম করানির চেষ্টা করিয়ার। আমার কুকিল সেনা কাকা জামিরালার রাধামোহন ওঝার বেয়ক। তাও আমার এহান চারাতে তেও দেশর মানু মানে ভক্তি আহান কর। কাকা গিরকরে আমি ভক্তি কাত করিয়ার। আমার দলামণি সুরত নারীবাড়ি রাধামোহন ওঝার বেয়ক। বহুত দূরে থার। তাই আমি এপে বিদায় লইয়ার, বাধ্য ইয়া নেটওয়ার্ক প্রবলেম হানতে।